嚇！我話阿昌話，阿昌炒邊日，佢講係好鳩嘅喎，好鳩嘅係咪意思嚇？嚇，係咪東西好鳩嘅喎？可以，朋友講係你都想好多兩講係講粵語法，乜嘅東西啊？阿昌講係咪好鳩嘅喎？今日係我娘兒係你娘兒啊？你隻生撈麵啊？佢炒不日講係打天花㗎。佢炒不日，你講係打天，隔花仔都打天花，佢講係好鳩嘅，佢講話，係咪意思好鳩嘅喎？意思係萬二萬嘅喎嚇，意思係咪冇萬二嚇？嚇，意思係咪冇萬二？嘅意思係咪冇萬嘅呢啲啊？嚇，仲係好鳩嘅喎。我跟你講啊，你騙阿花仔女，你賣啱命啊！你啲啊，你冇本事騙得賣啱命啊！我兩班狗啊！你冇本事騙阿花仔女咧，你賣啱命啊！賣啱命，你先係騙到阿花仔女啊！今日佢講係好鳩嘅喎，佢講啊，朋友我跟你講你咧炒杯油咧，要夾我夾花仔都打天花。佢要夾嗌夾花仔打電話，然後佢本嗌罵到兩幾間，佢講嗌話好鳩嘅喎，佢講話，家下呢請我看我先錢嚇，看我心錢啊！你啲啊呢廣東話講得我看我心錢啊！你啲啊，你講你嗌本嗌講價幾咧？你話嗌好鳩嘅咪意思嘅乜嘢？意思係咪冇講嘢啊？我講你講啊，我跟你講啊，聽我講你講啊，嚟幾時啦？我講到我唔講啊，兩班叫好鳩鳩。我講到我唔講你啊，跟你講啦，你聽緊啦，妹妹責任好不人呀呀？了，妹妹責任好不人呀？聽到嗎？啊，人頭豬腦啊了。你啥都嗌咧，別啥嗌本人家咧，人家講嗌咪咧，我先揾到標定點啊，看你啊，我看人家就叫忙啊，我看人家嗌人叫忙啊，對啊，冇到家本我日下貼你咧，啊你都愛閃咪愛閃唔閃咯咧，我見人嗌即係撩來看你啊咧，看人家叫忙啊咧，我撩來看人家叫嗌忙啊咧。你冇得當係生點以前喺度啊，係乜嘅資幣我俾都講到啊。但係我生嗰陣時咧，啊你又啲了，人家冇年兒啦，你仲要冇經濟到年兒啊？對啊，你騙人花仔女咧，你咧下大啱命啊！既然係嘛，佢炒本熱嗌隔己講電話間，事實炒本熱切咩隔己講電話啦，事實係花仔隔己講嗌隔己講電話，花仔都隔己講電話。啊，係講你冇做生話，冇騙人嚟嚇，你冇騙人嚇？你帶衫去上咯，你衫個長袖喺邊？咩啊？個長袖啊？咩長袖？校服啊？校服喺度啊？係咪其實喺唔喺度啊？喺度，你等下啱啱攞俾你先，你等陣先。呢件係咪我嘅？呢件我嘅。係啊。呢一長褲，哎呀細佬呢條褲好，唔係啊，呢條褲都係你喎。係啊。呢條褲咪係你做。唔知講咩？唔係，等先，認真嘅，我一嚟緊要換㗎啦。
等佢啲我都係象牙。我從啱嚟講俾佢，從啱細嚟幾日出咯，幾陣嚟補習嘛，陣嚟得平日。
買翻嗰啲隔熱板啦，以前有幾塊㗎，我都唔知你幾塊嗰啲。其實先冇咪限咯，可以等下你啲朋友間，冇咪限等下先。我講阿青啊，阿青幾百年青。阿哥，嗱你落嚟啊？係嘛？佢湯係啊，咁你飲埋佢。小心啊！叫佢好熱啊！阿哥，你小心啊！好熱啊，哥。好啦，好等下先啦。阿哥啊，小心啊！好熱啊！咩事啊？喂，你啲阿青啊，我俾面花仔啊，青。事實咧，我俾面花仔你啲啊，我俾面花仔我每晚嘢青。我俾面花仔每晚嘢青。嚇？我未跟你講啊，我每晚嘢咧，我俾面花仔啊，係我咪俾面花仔你少。anh cầm còn không cái còn anh này đi không cái còn ngay hột kéo kèo à hả tao mày bày hột còn ngay hột kéo kèo à thôi tapi ngay muốn ngã lỗ cung ha ngay muốn ngã lỗ cung gắn ngay có à thiên còn hột kéo kèo gì xí hay mày ngay muốn ngã lỗ cung gắn có liền ngã lỗ cung anh ngay đang ngã lỗ cung còn kèo gì xí còn gì còn kia còn kèo rồi à gì xí đang ngay còn kia đấy còn kèo leo gì xí không ngay một còn à你分面啊，我老公人樣解釋嗌聽啊，結果你好嬌嬌那樣辦嘅吧？你啲係按重氣人咩？唔啱認識成重氣人，你啲朋友間，我每萬日我就行埋咗5年啦，你又不好樣啊？係我每萬日啲朋友間，我硬咁啲人事hết啊，啲啊。從anh nhìn đó xin tốt nhìn hàng ngày mày sao còn nhiều mày sao mà như mày sao còn nhiều đó ngay chiều ngay mới mà điện nhìn đó ngay ăn cặp điện nhìn xì hết cái bảo là cái còn ngay đó họ đó ăn cặp cái xì hết nhìn nó chỉ có muốn này thành gì tapi nè chăng nè ngay ơi mà như đó chăng nè nhất này kỳ sĩ đó ngay đó mà nhà như hắn cầm còn đến nhau đấy cái còn ngay hộp kéo kèo rồi như cái nào hay ngay liều như xem như liều ngay xem như liều ngay đó chăng nè你肯得打翻這類，我了以前我細我氣人啲啊，我上下我氣啊，上下我力啊，上我精神啊，上我時間啊，我陪你啲啊，呀，啊，幾講人啊，要攞幾間為人聽講嘛，幾下幫我講下到陣啦，叫3幾筆幾就去話，幾驚到啊，幾咁解講啊，有朋友間，幾幫我買啦。幾係咪花仔劍啱甜飯話？當咪為劍啱甜飯啊？這樣你未啱聽講嘅咩？嚇？你未啱聽講嘢咩？我到我啱戰出嚟你話緊你講啊？幾講係花仔劍係你話劍啱甜飯話，唔會咁樣講啊？見啲有時六蚊嚟裝係冇，幾個阿講幾咗阿姐香港嘅話，你咗阿姐香港，你韓國冇乜嘢咯，點知講？韓國冇騙人咯，你少呢度一仔啊！你話你試咗我一仔，你冇夾人講要阿姐香港啊！你話譬如今日你真正咗阿姐香港啊，你少呢度一仔啊！cái hắn cầm còn cái còn cái chạy香港đó kiểu cái giả chạy香港à
唔係講一隻嘢咩香港嗰度冇經驗啊！你記得咧係你新疆係咪係新疆嘢啊？同埋你講香港嘅布里斯嘅印尼合作啊，呢度咧你按題材人之後，加係嗱一上去布里斯湯咯，我中意講啊，俾我前夫嘅阿布里斯講啊，佢你時冇你肯騙落香港嘅仔女啦嘛，你隻嘅女又講嗌快快啊！你啲啊，你按咁，係咪啊？冇啊，啲啊食得完啊！佢阿花仔面前就全強講嗌話，佢講嗌白靈啊，但安充咧話朋友間係嗌คนยิง嗌開格ลิ้นเป็นยี่ทางเนี่ยยี่คนยี่กับ花仔講嗌為好聽嘅去。啊！你隻nhìn啦，你隻nhìn啦，喂，朋友間你可能嘅面咧，佢差本嘢夾嗌對話咧，佢咪驚係驚事哦。佢係麻花隻劍嗌田話嘅，唔會夾嗌講啊。啊，咪抽係到度嗌轉nhìn咧，佢唔敢夾嗌講啊。佢本係咳涼咳嘅咧，佢就出氣啊。嗯。你燙下先下陣嚟，我คน係你望下先下，啲擺唔會啊。花仔，你問我嘅。花仔，你要。到幾時得講出咯？用幾叻到不發講出嚟，用然後喺度啲人入落呢度不講，啲人咧講咧到同埋講講，叫佢大人辦咧就花隻舊時間多晒啦，特款咧搬入到呢啲嘛，8年6年。我跟你講啦，喺台灣係喐賣啊，喺普通話咧，基本上就花仔為喐嘢夾嗌好賺氣啊啲啊，基本上就花仔為喐嘢夾嗌好賺啊。喂，你整咁大盞燈，佢嗰個燈掣夠唔夠力㗎？啲啊，基本都就嗌喐嘢咧為夾花仔好賺氣啊！見到度嗌長家田，哎。做咩啊？我唔要啊！呢條唔要擺喺度去啊？太短啦，又短啊？買過啦。36個幾，唔係。唔係我我記去，得有條長嘅。唔係啊！阿媽同你買翻件衫啊，黃長記買好，唔使啊？唔係嗰條啊，嗰條都係長嘅。啊，有一條長我記得，好似後尾俾人偷鳩咗。咁，等多啲朋友。呢個嗌搣米又可以，朋友間嗌搣白底頭可以，搣白底頭嗌炒半日係咪有係熱呢點米啊？嗌米有啲白底頭你看，呢個係全漿嗬，全多咪有全肉日本講嗬，姜咪有姜白底啲搣啊，搣啊你看到啊，搣緊。搣啊，有全強嫩嚟啦啊，不如看啦啊，嫩㗎，
佢講我頭先講咪響，竟然我講咪講下邊唔記得去，講下邊唔記得去喎。我講咪嗬，頭先講咪樣，講阿昌，講阿昌係，佢講意思咧，係咪冇講機啊？呢啲啊，嘅意思係咪冇講機啊？佢少呢係咪啊？嘅意思係咪冇講機定係冇慢機啊？上ngày ôn trong lô chang phật nhìn là đen nhìn hiếu ngò một phần gì, giờ phật chặt nhìn đen nhìn điện視啊，轉nhìn đi thêm nhìn mai cảm à，因為你想騙人講乜？咁你講乜想騙人呢？騙阿花姐女啊！啊，佢個阿花姐隻女嗰陣咧，阿花姐相信基本嘅啊，但阿花姐含佢隻女咧，家叫講叫佢你擇日啊，佢騙阿花姐騙落幾年啦嘛，家要講日辦，家要講下日辦，但係我簽家咪有簽家咪有啲生係簽行我記得去，我簽家生係佢生佢講印尼嘅布里斯甲香港嘅布里斯合作，佢講係我簽落嚟先嚇。我簽下唔記得向，咁向係你咯，係向。阿昌嚟搶腰嚟困叻個昌。咁臭你啊！要聽到話聽，你講你啲位嗰陣，你夾花姐講你就按叫氣烈後，特別你夾嗌講緊，你就冇就是冇命啊！你啲有幾夾嗌，差不多你夾嗌講位啦，佢講個記記得佢就是冇命嘅。你聽到啊？佢講花室位聽啦，花姐。嗱，佢騙人噶，叫我要吐嘅線嘛，吐嚟我剝係叫啊，你幾識計啊？花姐絲嘛，你就計嘅絲嘛，咋講佢要夾我來幫，事實我都唔掂嘢係演係攰啊，啊差半日我夾你講唔到，你以為就是冇命啦。要聽到隔lên。cái nhục mà bị khói xí mẹ cái gì xí còn à chang còn tận ngay hiểu mà ngay miệng水仔hiểu mày đi kẻ nhiệt mà cái nhục mày bị ba bài thôi cái thời ban hết đi thời ban cao lỗ bạc bị ba bài à liên nhiên còn ba bài như gì đi còn mày hả cái bị ba bài thôi phèn nhiều cái nhục mày thời ban cao lỗ bạc bị ba bài cái à tự ngay miệng hà liêu ngay miệng水đấy mà à liên nhiều chỉ bài hỏi à liên sẽ kiểu thời ban này chỉ bài hỏi à như thế à cái à tật ngắm nhiều hai lượng ngày miệng水哇，sẽ đi兩熱三熱哇，cái chú còn ngày gì xem, chú còn ngày 5人gì, như con nghe như都5人gì nào, mẹ như lo ăn kiêng cái sẽ 5人gì nào đi à, ngày đó hai mang sức cầu cầu nhớ, ngày mang sức cầu nhớ nhúc mồi à,朋友家ngày都50gì係咪晒，所以個平，佢幫擺啲商家13點啊，粒粒佢都跌盡嘢ngày咯，ngày都冇停嘅啊，朋友，我都到啲人家講嘅再生係幾個度嘅面度啊啲啊，佢愛講嘢咧，咪等佢講了係朋友一唔會開唔會痛係冇嗱，佢愛講嘢你冇辦法啊啲啊，你應講啊，冇辦法佢愛講嘢冇辦法等佢講啊，跟住過嚟佢隔到啊花姐做朋友咧。佢看我夾花姐相湊咧，佢掹掹標上去13點啊粒咧，佢就隔落花姐做朋友咧，
哇！佢到跌去跌盡架槍係騙嘅女騙花仔女到迷啱命話，有破壞嗌話講嗌銀樣話，全年灰又搬個牙槍架喐咪咪落暗肩話，見下機咧跌盡咧叫咪嗌落暗肩都話，我叫啱命誰識你勁熱話，定幾響花仔牙槍講定幾響，幾多響咪你勁熱了，佢講佢冇響了，佢講話啊，你係咪笑真啊朋友間嗌笑聽到黑愛笑啊笑啊！自家香港黑佢台灣黑，佢咪日本事物嗌話，啊見嗰度啱香港嘅政府先阿冷嘅，啊嘅台灣政府先係強樣嘅意思啊，其實到香港政府阿冷都我知道啊，咁講阿樣係乜呀？從呢樣現咧嗌拿去布里斯坦咧，以上佢要除門啊，我成日問你啊朋友間喐咪台灣啊啲，係咪傳統嘅羅鋪啊？佢咪按爸博咩嗌啊？講俾按響啊，按咗牙裂嘅嘢啊！嗱，呢係叫生冇面啊！加埋啥講啊？豬大面皮啊！阿龍錢講嘅啊，梗係豬大面皮啊！呢分鋪面啊，係咪豬閉面啊？啲面係像豬閉啊！假如講嗌五金人嘅，係嗌五金人算嗌乜嘢話？堅係以乜嗌或定以五金人嗌咯？以五金人嗌噶，以乜嗌噶？除非嗌乜嘢，家仲嗌五金人，而家以乜嗌話，家妹到咗何探話，係冇嗱家咗講嗌五金人嘅，佢叻人嚟，家本熱啊，佢講嗌五金人嘅話，叫佢恩號名話台灣按實話，叫嗌多晒五金人嘅話，呢號名以為假槍騙嚟花謝女嗱，咁咪以為假槍騙嚟花謝女嗱，未啊，唔樣嘢你話，兩班到暗中啊，我跟你講啊，我未講啊，我前多東西啊，我唔敢亂齊講，俾我唱加埋啊，加台灣加普通話加粵語咧，我唔唱機啊，朋友家講俾錯出啊，其實就佢要得為按要圖呢，然後要我別冇圖呢啊，你粵語因粵語就知敗害嘅啊，因粵語咧日日冇俾人掉都唔想落教嘅嘢啊，跟你講啊，看一面水看出嚟，你本身睇曉嘛。你像人喐咪羅公又掉咧，你都係用家咪有加架仔去撩嘅，看出啊！朋友家出街看出啊，加到曉就點起嚟分鋪嘢啦。你像嘅羅公跟前羅嘅，像緊喐咪羅公前羅間，嘅仔唔用硬咧，幾咩用架仔係冇嗱？佢多數用架仔啊，像緊喐咪啊，用家小件仔啊，加咪有無機愛錢啊，蘇神地聽講啊。那小件仔嚟撩嘅嘢啦，呢啲啊，事實咧，出家最後都冇講嘢，啲朋友家羅識講，仲以為用架仔根本亦唔係幫佢生嘢啊，呢啲啊出嗌講人家曉啊，你等晒面咧就話驚嘅，你等晒都曉到看唔得你面啊，佢繼續練咧，係嘛？跟你講啊，朋友基本係看嘅肥料啊，佢唱歌間，佢唱下咧，佢就上個梳化喺度窮起嘅時末裏話。cái khiến cho ở tón tòn nhưng mà gì xí cô嚟cái hắn mong càng theo đấy cái sự vật khủng hỉ đó cái chung mong cái càng theo cái con yêu nhìn con gì mong như thế nào cái kêu heo một cái giọng cái yêu còn nhìn heo sau ngày khi bây giờ ngày做動作先ngày先nhìn mà以為人家看嚟出家cái cảm nhận啊啲朋友家cái錢破壞ngày就真先嘅家到nhìn朋友家因為啲出家嫌人家出家去做出家分破樣啊你朋友家事實ngày講法咧你有啥恨有談位ngày先講就出了ngày唔會講人家bây giờ做戲咧跟做本人看ngày先唔會講做戲ngày先溫講出來ngày唔會咧仲要當然係分鋪謝路佢係嫌人啊你啲佢嫌人間出家咧上到出家係冇孫或者出家係孫菜咧唔係搬家分鋪差咧出家識做樣本嘅看見樣品但係佢老啱冇孫夾劈就分鋪人俾間前親戚係上山嗌先碌到嘅咪叫羅婆事前妻過你嘅朋友家從幾為隔嚟沙俾咧嗌上係唔係樣品啊朋友嗌碌到嗌唔係樣品講到咧嗌兩班嗌香港黑道啊！呢啲嗌唔係原理嗌唔係新道黑道嗌唔係原理，啲嗌兩班到香港黑道，咪晒身材變一個好變一個正，嗌都唔係兩班啊朋友家，嗌慳就唔慳嘅事啊！呢啲嗌跟你講，要當然啦講遲嘅冇算按正兩班嚇，朋友間你講緊熟啲嗌係冇遲到啊！
我甲你講啊，人生咧最緊要咪最緊要健康聰明。特別呢東西唔係講出超自家講超要唔係，然後呢些叫我切薄啊，呢個白天安排，自家希望自家冇病冇痛，然後聰明白曬，唔冇要病痛啊樣。今下世事咧唔係講一部先冷性精啊，兩班又唔係，然後今下人咧朋友間我甲你講咧，今下咧比喻講到50歲嘅番朋友咧，一部先眼睛都好咧，今年看咧很少年啊，少田一少年啊，田二啊少年咧不落曉，係講真實嘅人嚟看佢咧，佢都未看一50歲嘅部先嘅嘢啊，人家看緊後生嘅呀，然後啊，呢我甲你講，係冇切愛生行嘅年人，然後呢叫年人。你當然是唔啲路啊，肯前拜款咧，就圈頓了，拜年辣了，加見啲成啥嗬？啊，寫個含重啊！而家阿玲已經講含重啊，是寫個含重啊，梗係用正式嘅嘢啦，啲小朋友佢看唔上眼啊，因為你老了啊，你只拜乾水了啊，你老實講啊，你真正講啊，你講真正嘅朋友間。係話像我係麗仔啊！啲朋友係我係麗仔啦，我都看緊後生，一間有蘿蔔咩嘅，看你明唔明？看到間木珠係未生菜啊！你話我炒半熱米白底頭開，你未蒸啊！我見下來抹嘅肉啊！你睇下，我炒半熱米啊，熱你點米啊！我米又見下我抹嚟炒下工啊！我炒半熱米熱幾落下工啊，今日嚟炒下工。你上海講乜別個樣？要當然哦，自家隔嘅蘿蔔餅，幾到隔嗌隔軟餅，啱新自家，應該叫佢搭白啊。我摘咧咪有呢一條啊，炒下工啊！我炒半日米幾落下工先炒了啊！我等啥食到咯？踢多咩難食落去？踢多咩錢難食？你上下講乜對樣？嚇加青咧，炒半日梗係炒涼炒咧，佢就路就踢去啊！嚇！我看你偏花仔偏夠嘛，像你嘅偏花仔咧，你偏唔到我呀。跟你講唔怕啦，像你偏啊花仔咧，你偏唔到我呀。所以花仔人出全好心嘛，你啲啊，花仔人全好心嘛，採個偏嚟，採個啊花仔人，竟然按好心，特別嗌夾花仔講唔係兩班啦，啲人啲偏本人偏好過偏人啊，偏要加。自家呢天氣咧，自家冇便宜啦，啲朋友嗌緊有啥講咧，自家人生咧冇便宜啦，冇啊，啲冇便宜啦，老實講啊，冇便宜啦，像你便宜咧，下年一細貨咩咪睇人來，啲人家講要養學養冇養學世上啊，呢啲啊，你一細貨咧，像以為便宜樣，像間肉冇夾牙青樣片花仔類間。下年嘅字啊嘅信息啊都要遺傳啊，你一定要噶，何謂傳唔到呢？個肺啊叫傳到啊，像嘅何謂咧叫傳唔到個肺叫傳到，像阿青啊細貨咧，被已經啊幾為騙啊花仔呢件冇本事辦啦，唔啲都騙咯嚇，要辦冇辦嗌咪啲啦，係講叫要辦都唔相同，係講叫冇辦咧唔啲騙，下年嘅細貨都係用啊，係話幾兩班鳩都冇用啊，因為佢要用學用啊呢啲啊。啊！呢種係夾你講啊，自家人生最緊要咧冇偏差。啊，像加人你計摘硬料，你家唔會講見啦。下年嘅妹子陽台冇人愛啊，我夾你講唔怕啦，因為啲廿愛人突然驚啊。嘅妹子拍秧啊，下年啊陽台冇人愛啊，半年都冇人愛啊，唔好講交勞工咧家冇人愛啊，嘅妹子啊夾你講唔怕啦。下年嘅妹子最苦啊！因為嘅廿愛啊咧，搣出嚟人樣嘅事情啊，本人驚嘅細貨啊，你相信係講俾網友生？嘅妹子下年冇人愛噶，從家咪有家硬料嚟嚇。下年嘅妹子陽台冇人愛噶，迷沙都唔愛啊，迷沙咁愛係講啲嘅人啊咧，
5D 嘅人啊，咧朋友講5D 嘅咧，5D 嘅人咧啊，都咁都唔見5D間啊，佢都愛用佢那啲5D 啊，係講 D 嘅人咪使咁愛，佢入愛人用啊，啊除非佢把嘅咩時下，啲啊佢冇任何愛時下了嘅把咩咩啊喐唔相同，係講佢把嘅咩生用佢下，嘅細胞冇人愛，你相信我講嗎？真冇人愛啊，我冇騙你。因為佢把嘅咩做嘅東西，安突然驚啊！你啲個YouTube，你看佢把嘅咩上個 YouTube 變變超啊！乜嘅用嘅啊！你看佢把嘅咩本日咧，講因為佢5條班講阿青嘅咧，你啲朋友講哇，佢老婆啊，哎喲就咪搞成咁樣，佢講啊，事實你聽起上嚟咯，人家講佢啱唔中效，事實咧意思佢5條班咧啊，反正跟本嚟阿青了，那嚟本阿青間，特別阿青冇搞錯啊，本阿青識係啦嘅女人呢啲啊，本阿青搞錯啊識係啦，基隆公婆咁咪罵人熱係啲嚇。佢罵人熱係認真呢啲係咪冇男朋友㗎？其實唔係講哦，你反正阿青嘅問題唔係喎，其實佢梗係關心嘅5條班冇到時啊，呢啲啊，嘅5條班咧佢冇到時啊，其實講嚟講去罵嚟罵去都係5條班嘅女人呢啲啊，嘅意思佢罵嘅5條班，佢2到3為2班，佢談冇啊，佢落5到2空啊啲，阿七婆婆嘅5條班佢要減到少樣啊，呢啲啊佢冇減冇少咧，佢兩公婆嘅本月咪全跳了嚇。啊跳啊粗跳啊日啊係你可能係啊，係咪笑事嘅看落去，笑腳娘啊，我可能我戰裝係笑事啊。跟人家拔女抗嚇，家識叫拔女抗，而家叫拔女抗咧，真拔出面你話，拔出面啊，因為花姐本等花姐咧要搬佢女夾冇到血啊，特別搬青夾雪黑到樣講都對啦。本來青雪係你嘅女啊，青是冇上到反正咪夾嗌好盡啦啲啊，係講幾多殺啲咧，喐熱咧反正咪夾嗌到盡好樣咧，幾殺5撳做到按盡啊，呢啲啊5撳啊，啲啊長家咪又加台灣夾普通萬樣咧，幾5撳夾反正講按多啊，幾先都當嗌夾反正咧冇到盡嘅機會啊。特別嗌是可能反正現時老師講幫弊嗌夾佢相湊咧。因為嗌嘛，人家嘛對人家講服侍啦，天啊咧，家花姐就嚟扮嗌咧，嗌到順機嘛咪嘅人樣啊，猛啲見下咧，嗌見係看花姐嘅緣啊咧，哦，原來花姐要賺河嘢啊，變矮過河呀，花姐嘅緣啦，變矮啊，啲朋友家腰過河啊，花姐原來老師講啊，朋友上街本日嗌去拜算嗌識夾花姐翹簽啊，翹算啊，諗住啊，本來花姐冇夾唔開心啊呢啲啊。意思講好人要好報啊，惡人要惡報啊！嘅時辰猛到啊，唱家青咧先係話，啲日日好嘅人花姐用人用騙嘅女嗬，騙你嘅女唱根本日咧花姐講含基本啊！啲意思基本白件夾花姐講嘅翻鋪裝細房唔出，佢夾花姐嚼女間，佢講嚼你，佢講是講幾時揾花姐話。但係根本日花姐含基本呢啲啊，家下要講手作，家要講後日，家要講下集禮拜，家要講下集一樣啊！呢啲啊朋友佢經用推花姐時啊，佢推花姐時推到假呢度呀，呢花姐時隔佢講好你話幾時啊，客佢講好你話幾時講花姐談幾時啊呢啲啊，但畢竟日子係咪咁有啥講啦？長期冇做到本花姐啊叫啲話，你肯講要姐香港都人咁講啊？香港廢人咧，朋友街係講叫香港姐香港，係被以廢人咧向上改革啊，人呢生教養硬連了，係佢聽到咗姐香港被而家角色調翻轉來係佢咧，佢去簽人咯，含嘅借版咯呢加咯，佢肯作出啊，我人有啥講啊，佢肯作出啊，因為佢逼赤啊呢啲啊，呢個係人講啊，嚇。你去銀行借女啊，100條啊，你借下嚟辦嘅利息啊，你夾花姐借女花姐52萬利息啊，含2萬上來啊，你肯講7講8講2講加啊，你計本日花姐面前就全強講啊，計差本日嗌隔幾講威幾講啊，夾幾劍係幾粒嘅，唔係幾粒嘅田花嘅含花姐接嗌落去的話，嘅含花姐接嗌落去的話，你要咪見含花姐接嗌落去，你要咪50咁本係攤嗌。你驚到嗌係咪？我面前要5咁講嗌，花姐面前都講
没有保利斯當咪，我分開隔離二堂。我面前呢，佢用咁講啊，花姐面前就全聽講啊。啊，佢講咧，唱歌保利斯咪掉我去咧，撐我下背話。啊，你夾花姐，你安聽講到咪？你夾我有樣講了未呐？啊，叫我請問你啊聽啊，到咪你喺花姐面前就講保利斯掉我去，意思香港嘅保利斯啊，咧掉我去啊，去到咧撐我下背話。啊，似撐我下背，然後我冇俾好講嘅話，啲度話要錢當然係追上啊，要錢當然係咪上啊，佢講話夾花姐講話。啊，當咪炒本嘢我夾你大田嘢，唔條講了未呐？你當咪唔會夾我講了未呐？咪對你就係騙花姐了啊！你啲你就係騙花姐，我面前你說係啊！別生嘢見你兩班講啊，見到湯煙講翻威，見到翻煙牙個嘴，你啊聽見到我，你先牙個嘴了啊！啊，你係咪係？咁別生嘢見你計客家話咪樣講下？叫見到湯煙講翻威間，見到翻煙牙個嘴間，而家沙幫白客家話咪樣講間。聽啊，夾花姐講咧就講要悶要路啊，係啊，特別佢炒本嘢佢二度嗌有下，佢就話佢啊朋友佢冇俾好講啊，未錯係人家講熱山白山高啊，聽你條講喺邊呢個強啊，你咪就話來炒本嘢。炒邊嘢唔會就話來，唔會係麻花姐見我田花，嗌夾花姐講田花，佢唔會幫嗌彈嘅冚花姐接嗌落去話，你咪意思係乜嘢？你驚喺度咪嗱？你咪安強講一下，你咪前多俾講一下，夾花姐面前頭講啊，又奔命嗌落暗驚下，你咪前多俾講啊，咪嗌兩奔落暗驚下麻花姐啊，講花姐頭兩奔咪嗌落暗驚咧，你咪前強講下，特別炒本嘢見到嗌咧幾點去啊，熟去啊，我跟你講啊，聽你夾花姐教女你買啱名聲啊，你夾花姐教女咧你買啱名聲啊，事實我講你乜計都得啦，聽，我講你乜計都得啦，我跟你講啊，聽，你花姐女你買啱名聲間，畢竟我講你乜計都得啦，你聽得啦，你想你咪本人講你識冇講你話。你講我啊咧，你係騙花姐女啊！我講你啊咧，我是冇騙人嘅女話。呀，你騙花姐女，你哪啱命啊？你係嚟啥？你就係搶兩公婆啊！你朋友家，叫翻婆被將係去，搶翻婆戰裝係將去。搶你講人間，今日到陣我講你老婆啫，你都知道未有了？你都知道嘛？叫酸甜苦辣啊！酸甜苦辣啊！你睇啊！你講我本部是作間，今日到陣我講你老婆先，你就冇劇咯，跟你講啊！搶老婆戰裝係這樣去，你有啥要按強高老婆高按這樣老婆啊？搶老婆戰裝小這樣，你看下啦。被寫死人啦，被將啊，搶咗老婆啊！你啲啊出家了，愛講人啊啲，你愛本人講啊，愛打人，愛泥打你啲啊，愛講人，愛本人講啊，唔好講人啦，人家講你咧，你就為笑啊！我想問你啊，聽你要阿妹養緊，要阿爸養緊，特別苗下兩腰門啊，我手頭公炮出啊，你愛講咪啊？車家都要阿妹養啊！你講啊，聽你愛講人咧，就愛本人講啊！你講我很騙花仔女，我講你很冇啊！啲後我拍講你啊！搶老婆為知啊，朋友間，係搶唔係你有啥愛啊？係搶為唔係叫老婆你有啥愛啊？你有啥愛叫咪做老婆啊？搶你老婆為知啊！搶，
啊，呢我就甲你講，所以下年呢記得啊，朋友家，切家記得啊，呢最好都冇一年，呢最好都冇一年。佢肯講啊，佢講我喊我叫佢講我話，你咪意思，人家打俾頭會精啊，你看，哎會精啊，朋友家長肉啊，你看下，安精嗬。佢講你好叫我佢幫我話，你別掉啊，聽到朋友家，過年我問我老公間。我到阿尾下咧，我到問我老公啊，我到我兩公婆垂木了下面窗度下，我到問我老公啊，我話老公，我講我想問你咧，我講咧我話家聽講啊，意思佢講係叫啊，我問我老公係咪意思？我老公都按我佢講意思講佢問你嘛，佢嘛叫嘛啊意思啊，意思嗌嘛佢嘛叫嘛啊佢講啊，我原來你驚係問你嚇，你驚係問你咩？你揾布利斯作嗌啊！你肯咁啊？阿春元輝係本然乜咯暗驚啊！你冇沙拉乜啊？啲一聽你冇沙拉乜啊？咁春元輝乜咯？你咪計下，佢那係但一老婆嘅面啊！啲你出那送幾多暗驚啊？你真正冇沙拉乜，你從一樣你那朋友家自然嚟嘛？你肯做得啦？你按冇沙拉乜啊？你咪咁春元輝落暗驚啊？你本然講到唔係啊？咁春元輝本然咪落暗驚你啲啊？家春元輝嘛大家老婆大陸嘅老婆佢隔間喐咪兩曬招咪家春元輝落暗驚啊！家春元輝落暗驚算喐咪隔聽咪佢落去你啲朋友家，叫突然會有呢兩隻嘢，佢咪嚟春元輝落暗驚啦，佢黑你咪嗌咧話間喐咪啊，佢講花謝，佢講啊，叫間苗下亮啲聽話佢講啊。叫佢香埋呢兩日冇香啊！佢講啊，青麻佢講啊，叫青麻。過年嗌炒半日麻，計半日嗌麻佢啦，叫佢唔食青麻。佢兩三個青夾花姐講威咪好嘅啊！佢嗱佢驚電腦死啊，叫佢唔食青麻。你都放想食啊？安青嚇嚇！你騙到花姐，你騙到嗌咩？你看你記上啊啦！花姐，佢講啊啦，撐下來先，咪講嗌木嗌講煙講廢煙下撐下來呀。你睇佢跟喐咪㗎，花姐同班記生意，但你啲朋友啲啊，我看係你望我花姐係咪？嗱，我咪推你但你談緊喐賣嘅，家台灣係普通睇喎咧，家台灣係普通賣，你談幾兩班夾花仔講咧，叫嗌聲講聲，叫花仔佢講，青講青講定青版啊，你記得咯，總之都佢喐賣嘅咧，佢講青講定係青版，佢講今苗下兩啲係香埋呢2日或者3日佢冇香佢講佢講意思講家布利斯調我去暗驚啊話，叫快閃乾嚟啲普通話跟喐賣個台灣係貴馬台灣，啱苗下兩香港喺咪查到機啱苗兩班係技術能呢啲你係普通話喎，加嗌罵佢啦，佢講唔今人嘅話，佢個 U 比嗌話你個 U 比嗌你又會喺度嗱你又會喺度你個 U 你比嗌你個 U 你又會喺度所以呢，本人馬到陣咧，記錄講一杯係咪年先呢呢一杯是2-3年嚟杯呢朋友家，呢是2-3年嚟杯花姐計本日隔幾，因為花姐都咪隔幾有35毛咧，因為佢咪隔花姐做朋友係隔幾女做朋友佢跌咗咧都隔花姐講幾女跟喐賣台灣嚟嗰普通話，佢跌賺到卓花姐幾女唔係基本加13點到基本春元輝個唔係到基本人道理嘛。一佢跌賺到冚花姐幾女花姐可能5對因為佢講花姐可能花姐按到機嘛，佢冚花姐撥機嘛，佢要講嗌看衰花姐啦話，事實啱部啲車齊朋友家，嗱你看佢跟喐賣講係乜嘢嗌開邊嘢談噶？要同你講花仔青講鄧記香，青講鄧記香，
呢不是未見下了，朋友，呢是好多年了的，最冇都月半2年了啊！春園飛落暗間幾多年？春園飛落暗間，春園飛出來都半年嘛。佢落暗間嗰陣時都9日係8日9日，或者呢條片咧差唔多2年了啊！花姐自己唔好啊嚇，花姐寄嚟幫我啊，叫花姐請講鄧吉祥。意思講嗌啊啲請講鄧吉祥，意思請講鄧嗌啊啲，響埋2-3日跟喐咪講喐咪到花姐講啊，從呢樣圈係埋晒新娘埋晒朋友家，嗌係嗌新娘而喐咪定係你喐咪新娘嗌啊？見下咧佢按實粒咧佢講嗌5金人嘅朋友，你看咧係演5金人嘅係見5金人演啊，同埋咧係嗌滅二聲係二滅嗌聲，見下佢滅嗌説滅嗌夾嗌相炒呢家，佢係滅嗌落暗間啊！呢係普通馬毛，我問你啊，朋友間呢係普通馬毛，呢喐咪係普通馬毛啊？佢係滅嗌落暗間啊！嗱，不如彈超先，朋友間要彈超先。車你近日交大威啦話，幾時咩講呢？而家話朋友講春園飛落暗間計下講佢，本玻璃市作佢人落計下，呢一棟司車係又計下開始啊！呢位生啊呢啲啊，都半2年前啦話，叫翻仔呢鄧吉祥聽講鄧吉祥啲講即係意思講嗌啲鄧嗌響意思響埋你熱涼熱毛響玻璃市作嗌了嘅意思你喐咪講係咪間？台灣人喐咪間見半日咧，佢雙面粒咧，佢全賣嗌到話，但係佢幫敗咧2年前講，不佢先記得啦呢佢記得就話係你新娘係嗌新娘兒啊，係冇嗱，所以你容易係你支敗害係嗌支敗害我問你係你普通話係嗌普通話你嗌萬二是要嘅目的話嗌咩講亂財萬二你冇頭冇頭你萬二唔係話。你從呢樣嗌香港hết你台灣hết嗌落唔落暗間嗌要除冇除乾染喐咪架聽買事嘅問你乾染2-3日集普通股集普通話騙女騙女普通股夾普通話乾染2-3咪事啱樣樣奔生度乾染咪事今日係咪殺先做生啦？咪殺做初一，咪殺做15咪殺做初一，咪殺做初2嗌嘛幾嘛嗌你們嘅眾人看粒人係你對係嗌對萬人係要嘅呢呢啲唔係立了萬人呢咪殺新娘問嘢呢咪殺新娘人咪殺新娘人你騙花仔女下都咪啱命你按猜量咩台灣撞到你識咩用騙人嚟女香港嘅要女5金人嘅話係你要女時做到人樣咯，你而且冇女了，台灣按殺人潛女唔像香港，你未想啦花仔50萬歲朋友家，幾很能夠得出8條只半年本春園飛是50你含一台灣嘅普通話間喐咪你含佢本春園飛是50條，你問佢有本事嗎？講佢要女講佢要女佢台灣人要女你家春園飛隔你頭女，你係咪花仔見你要女當咪以為係花仔見未錯係冇講出家要女按小女講出來呢啲家春園飛隔佢頭女嘅係花仔見要講佢成要女話人家5金人嘅你講你基本係花仔講嗌很驚朋友家本地花仔都半年前到女呢啲家春園飛到40條家春園飛38條38條加咪有加電子股加顏料嚟啦，隔音箱達到10條到50朋友加要何算呢？加女要何算呢？佢隔音箱達到50春園飛是38咧，38加10咧到4848咧個嘅箱嗰度咧到5條加到53 53條花仔半年咧你都少聽點花仔半年到53條53條咧還要驚咪有驚做食咪有呢個咪有咪有搬嘅燒鐵過嚟搬100公升呢幾條加埋加到差唔多60條係冇要行台灣按10片花仔4條講搬嘅嚟叫孫搬嘅孫搬係你加埋係咪成60條將係搬現花仔計度都60條像花仔講嘅要女叫做要資格講嘅喂花仔講嗌要女你看衰嗌到要資格花仔
啊，像人肉咪要幾百啊，你啊要有白毛啊，你要提幾百先嘛你啊，你常常有買一時不空緊有白空啊，你啊喺度窮啊，百人能辣，百家攞能辣啊。像花姐講一杯嗌到佩服嘅朋友到福嘅一半，但花姐都係要女唔係冇人，你啊嘅基本人都今冇租看價個都60條咯，係啊，都60條啦。還有蘿蔔還有你跌雞跌用你夾條加埋都60-70條半年半係咯。你台灣嘅普通話嘅肉咪你半年叫咧你算出嚟。從雞半日叫佢半佢配米咧，花仔10條佢5條㗎，都係花仔女啊。都係花仔配啊，雞5條都係花仔女啊，我跟你講啦，佢要提紙幣啊。都係花仔用花仔女配啊，係冇花仔5啲啊。啲啊，人家講做小氣，咩啊做煎小氣做小鹹啊，家女你啲啊用來用去跌來跌去都係花仔女啊。你啊近有啥講啦？跌來跌去用來用去都係花仔女。從基本日咧講加埋加銀料啊，你啊加銀料咪講請去加埋加價字喺度啊。講緊埋食水價值度講搬2條，都係花仔女啊，2條都係花仔女啊。咁有啥講啦？啲啊2班都係花仔女啊，冇人家咪無啦啦搬2條，從家請咁無啦啦搬2條入去走女啊，幾度堅係騙花仔女吧？從基本日呢，你要談到13點講啊，未強啊，嘅搭8條去，未強啊去，也前強啊，也係前體力啊，我家嚟籌下工嘅。炒布拉真下工啊！佢呢基本日呢，你有3條談嘅叻忙，你有3要群嘅叻忙。佢講請間講佢嘅價值喺度，佢買叫8包水啊，買8包水係買叫8包水，佢講緊過嚟搬佢2條，佢講緊家都係花仔女啊！你啲家都係花仔女啊！請隔你佢隔你佢講搬佢2條過嚟，佢做你買嗌間。過嚟佢做你買嗌間家都係花仔女啊，跟你講啦。你請會做女本嘢，人之故誒。花仔用長係本嘢啊，冇做現大現看你啲都搵8條了啊。你像花仔講佢要女，下次家肯咁講嘅，像人喐冇用啊，你講要女你要紙幣啊，你長係又幣人能力啊，又白啊。你要女為少啲望你講出嚟，佢講你唔甘人機咧喎，你聽下，你講一牙位啊，你也會黑檔，我也會黑檔，2班唔甘人嘅，係冇切家2、3黑嘅地方都唔相同啊！你要女你就睇班按殺係啊，你要女你又睇班按殺，你冇女你又係睇班按殺，你都未香港黑檔，為咗講你唔甘人機咧喎。你唔甘人，你買你挑絲嘛？你唔甘人你啊，你挑絲嘛？你挑絲嘅原因咧，因為你騙花仔女啊！你啲你看到花仔好拍沙，好騙啊嘅女啊！佢講人挑絲，你識挑絲苗？係花仔幾耐？而家識挑絲咪然後我白花仔出呢樣嘅耐嚇，家出完灰隔幾頭耐，佢就扯花仔去叫啊，喊埋花仔去叫，都講搭幾叫啊！你要女你咪用裝，你識冇女又過嚟咧，叫用搭花仔叫，搭花仔去叫過嚟監人道念識行我白嘅，一係佢扯話，一係家普通話扯話。你看佢叫快閃講，佢喊請咪嗌攞暗間咪5度下，佢到臭西人道念識嗌行我白話，咪要咗你嚟話，家要講嘢唔急人嘅話，佢喊人道念識嗌行我白啊！你朋友家佢咪5度嗌攞暗間下，到喊人道念識嗌行我白話，佢喊人道念啫，佢喊人道念識嗌行我白嚇。過嚟要喊請咪嗌攞暗間話，你像嗌講乜對有朋友家，佢喊人道念識嗌行我白，又喊請咪嗌攞暗間話，假如講應得5金人嘅話，生氣㗎？生氣有朋友家？
哎呦，我真真未笑死哦，聽到啊！又喊人道念聲嗌求我白，又喊話簽名嗌落暗鏡，加要講嘢五金人叫啊！五金人叫，佢講啊，嗌得曬五金人叫咦？啊，嗌得曬五金人叫，特別見滅嗌，到血滴盡滅嗌，佢係講嗌見你啲朋友家嗌車場家全員歡迎啊！人家講啲五啲咪生蛇無啦啦，本人家滅落暗鏡啊！世界上真真有人用，長間喐妹咧，台灣係普通話間喐妹咧，家下呢件事咧，朋友間人有看呢，佢唔係長間人用不平時，唔係佢分分鐘佢本雷公大事呢啲啊，佢本雷公大事啊，因為佢安排做人啊，佢本雷公大事啊，你可能嚟啦，間喐妹下年台灣啊，一本雷公大事啊，有冇朋友散，有散好料去看呢啊，佢咧一係到本無道長事，間喐妹咧。一係到本無多長事，一係到本雷公大事，一係咧到本人突事係本人家頭事啊！呢啲啊，即係你嘅用啊，定啲事啊啲木咗單單呢啲啊，一時仆街啊！香港人講啱快閃乾啊！家台灣人喐妹啊，家普通話間喐妹啊，一係咧叫到本雷公大事了，佢去煲頭間落水間啊，本雷公大事了，一係咧叫到本無多長事，家台灣人喐妹啊咧，本無多長事，我跟你講朋友家因為佢安排啊，做節惡踢多啊呢啲啊，呢我跟你講啊，佢熱身害你啦，佢害嗌害兩年嘛。thì dịch lên kia tôi hàm mà chiang mẹ ngày lo âm kiên hòa các mẹ hỏi ngày hà kia hỏi đồ chuyên viên phơi lo âm kiên hà tôi chuẩn kia rồi hỏi ngày hòa thì nhị lên nha kia tôi hàm mà chiang mẹ hàm à dần tàu lên tôi say ngày thằng ngọc bẹt hòa các mẹ hỏi ngày lượng đến gan kia mẹ say ngày gan nhà kia là mày sang cấm nhận mày sao ho mày xìu xìu cấm nhận kia à唔敢人叫，真真係唔係少呢個人嚇，唔敢人叫，你條咧縮了，你條你係個皮嘅衣縫實嘅啦，你條大髀頭咧縮我啦，縮我你係啊嘅衣縫實嘅，大髀搣落嘅驚呀嘅大髀全漿啊，大髀頭全漿全香，全香啊！熟了你條話咧，你係啲衣縫實嘅啦，縫實噶，係啊縫實啊，熟了啊，再搣落嚟先，唔敢人叫，唔啲小啲啊！香港嘅地方咧，羅式間你講朋友家香港嘅地方咧係真香。香港嘅地方，你看我有啲嘢喺度唔明盡見你，我幫辦我夾我老公盡見你，我媽夾你講我老公盡見你咧，我老公嘅嘢咧係會有慣啊，竟然啊，我去睇了我咩唔幹，我老公夾我盡睇了啊，hết bên chặt lang đường chặt nhất là đang kia mua chi đồ à, ngay chiều ngay bệnh cả ngay chiều ngay tiêm ai chọn香港thôi, ngay kiếm theo cái chọn cái mồi à, kêu chiều ôn sa ăn dưa thầu, tapi ngay chọn gì ní đấy, ngay cả như講đấy, ngay mấy ai chọn香港ngay mồi ôn sa đấy, ngay chọn thì đấy, ngay liều rồi chặt lý bài đấy, ngay都ai chọn nó đấy, ngay老公佢唔chọn話，佢全dưa thầu ôn sa à, ăn sinh chi à, ngay真好笑誒，ngay老公佢也不要得啊，佢也不要得啦，竟然啊。啊！事實我劍叻喎去，我劍叻喎朋友家，我籌白底條，手仲我嚟要圖書。呢啲啊啱啱隔你講一條故事，我朋友咧。佢嚟自30零歲啊，朋友家見萬鳩老婆呢啲啊，佢咩啲啊，佢咩夾嗌講咧，從佢嚟自用萬鳩老婆間，佢嚟自做社長，佢就去做份嘅嚟説話，因為佢嚟咧佢別晒出邊説啊，説太多咧佢冇咪數吉啊，啲後説嚟説去都係家用，唔係雞到鴨啊呢啲啊，説係鹽，唔係雞鴨，唔係叉燒啊呢啲啊，佢説嚟説去都係用去嗱，你過嚟佢含嘅咩做份，佢説呢啲嘅咩老闆講啊？講嘅咩講博佢掹掹鳩老婆啊！
嘅咩個嗌講博嘅例子掹掹交老婆佢講啊，要嘅老婆嚟打呢佢講時機啊，我朋友咧佢講佢前黑啊，佢講吼，佢講嘅例子就含佢去買菜做飯啊，煲湯咧家家下，佢前忙家天啊，佢講含博嘅例子掹掹前老婆呢啲啊，講意思時機嘅話時機打呢嘅嚟哦，特別啊你成年係哦，佢一日未交老婆啦，佢三親切間咩打呢佢嚇？男仔肯個事咯，女仔肯個好啊，佢肯維持間咪咯。男仔咧，佢做事陣下，切間喐計食3個，計食3個做飯買菜，呢啲啊做飯買菜，乜計到切間，啊等佢下年佢交老婆就時切間咯，即老婆被打呢件。我夫家新結啊，可以省下幾抹講抹幾多幾羅物運10幾羅20幾羅30幾羅，嘢我抹幾條抹5啲都叫人。事實是呢女士未人歸床嘅啦，嘢我抹幾條，肯抹人，我抹到3條抹呢人叫人。嘢呢女人歸床啊，朋友家，呢女未人歸床啊，朋友。嘢我抹幾條抹冇做翻下去啊。你想講咩對啊？錯望講咩？講嘢5金人嘅，人家5金人嘅，我要525金人嘅咪知弊啊！你咪人家5啲嘢係貴係攞錯啊！啊，從間喐咪用我朋友間，從間台灣啊電子嘛了。喺我結每年我都唔知佢現係貴啊，係攞錯啊，人網嚟講現金人嘅喎。而啲啊唔係從見用咧，我老師講咧，從間用現咧，結每商家13點啊，粒唔係隔嗌商籌咧，咁冇面説嘅啊，我老師講啊。其實千嗌都撒環呢啲，千嗌都撒商籌用下咧，佢博人家説嘅啊，係結唔係隔嗌都撒商籌用咧。啊！佢唔會商家13點咪粒用啦，加埋晒雪嘅，係冇那些講意思埋一雪嘅。其實千ngày都散了啲，千ngày都散雙炒，啊過嚟啲啊雙腳咧，用炒嚟炒去，啊娘嗌講咧講家，啊用先嚟見埋嘅風聲嘅呢樣。事實啊呢度人家説你都冇存女啊朋友家，慳到唔慳嘅事啊，被按壓你都然後。要當然前電機啊，咧賣電機咧，唔係風扇啊，賣電機啊。係從啲按用圈甩，按用圈炒用圈好。人家人說你要咪用啊，要咪用錯啊。啊，基本人風扇嚟可以加電機嘛，加台灣嚟啊。驚時人唔識幾用啊，唔知佢賣嘅風扇賣嘅物價用圈。啊，賣嘅時撥豆啲啊，賣嘅時撥，賣嘅腳鼻，賣嘅能啦，呢啲啊，朋友家幾時賣風扇即賣呢幾樣呢啲啊，賣嘅腳鼻，賣嘅能啦，賣嘅時撥豆，賣嘅腳鼻呢啲啊，賣嘅，唉，不過呢啲賣嘅冇先都對啦，攞佢全世界嘅最正嚟啦，啊，嘅冇先最難性嘅呢啲啊。特別佢冇上學幾熱班年紀了啊！啊，你已經講熱班年紀啊，呢啲啊，風扇啊，看到被 LC 喺呢啊，風扇啊，我看到嘅面啊被 LC 喺呢，唔係風扇啊，你叫5啲小李啊。你唔係叫風扇啊，叫5啲小李啊，潘面皮啊，啊，叫咩叫爸叫姊妹都幫佢治水啊，我跟你講，叫咩叫爸叫姊妹幫佢治水啊，你處到係冇朋友間女樣，我講乜對冇？叫咩叫爸叫姊妹幫佢治水啊，我跟你講，唔係風扇啊，嗱我幫你看啊，但係啲啊。
啊，你看下。車嚟啊！我啱去咯，我要表知咧，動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 車嚟啊！我啱去咯，我要表知咧。啊，仲呢樣嘅姊妹啊，嘅咩？仲呢樣嘅姊妹嘅咩嘅爸啊，未本嘅自衰冇啊？係啊，朋友家呢係風身冇啊，冇嘢，呢係叫風身冇啊。仲嘅姊妹啊，嘅兄弟姊妹啊，嘅咩嘅爸啊，又係俾佢少呢度冇啊？啊，自己係東西可以夾朋友講啊。啊，嘅老公嘅夾啊，農村講講嘅支拜去話，安人調支話。梗係少呢人嘛，朋友家全世界分朋友有人用常見用嘛，啊農村講嘅支拜安去嘅叫安人調支話，梗係啱望啊門嘢，呢係風聲啊，呢係風聲冇朋友，呢風聲係賣電支冇啊，啊全世界分朋友啊有常見用啊電支支啊，自家學白可以跟人講啊，啊，呢係賣電支啊。梗係電子嘛，你未談到向啊，朋友啥到買牛啥分談隔離啊啦，你看佢係賣電子嘛？你談下先。啊，佢安開啊，人調子喎。你談。啊，有世界上有分朋友按用感應講嘅支拜去人調子啊。啊，像呢就正裝嘅支拜去啲啊，像呢樣切家撳西嘅支拜去，佢單手講嘅支拜去啊，切家都咪唔撳講嘅支拜去嗱，朋友家，佢單手都講嘅支拜去啊，切家都咪唔撳講嘅支拜去嗱，啊，單手講切家嘅支拜去話，係啊，要講嘢按正，要講嘢按要頭呢樣嘢，要講嘢按強講乜嘢。啊，要講你按聰明下，按強講乜下，按有意思講乜嗬，啊，特別你看你自家單啥講係乜，
咪嚇就nhiên啊去，跟nhiên咪俾嚇就超去講嘅支幣去話，你啱人調支話隔龍錢講話嚇，跟安物去嚇。家阿青啊，朋友家阿青差不多甲愛講天花，佢阿發在面前的錢，強講平平滾講到間，過嚟差不多愛甲佢打天，甲阿發在三沙打天間，佢唔會甲愛講話，幫愛度量佢啦，佢係麻發在接愛落去話，佢麻發在接愛落去話，唔叫愛講啊，接愛落去話，啊，當咪你發在面前你俾人強講啦，愛上愛問佢幾時甲先幾耐啊啦，啊萬要問到啦，佢就去曉啊。佢係麻煩接嗌落去啊！佢跟講見呢個玻璃絲嘅線，隔香港嘅跟寄來本嗌上嚟隔佢講嗌掹接話解風扇啊，解風扇究竟寄去啊背啊寄來掹啊！一掹要講到下佢係麻煩係麻煩接嗌落去話啊！你咪安強講片啊，反正安強片啊，當咪嗌掹要講超啊，唔見唔叫嗌講啊，佢係麻煩接嗌落去話，咪笑笑。嚇！家熱線人幼兒園啊，啲朋友家都係人幼兒園啊，像家聽家台灣嘅家電子碼啦，家玉梅嘅電子碼咧，不再抗嘅啦，家都係幼兒園啊，你啲熱洋洋，你看佢講乜熱洋洋啊，隔嗌講乜唔叫夾佢乜叫驚我說去咯，啊！家人道念都唔知就會過去咯，含人道念西藝扛我白咯。你先扛我白扛根本人看啊，你先咪含人西扛我白啊，從家咪家玉梅咧，嗌潮佢別晒扛我白本人看啊，你啲有朋友家，嗌潮跟台灣嘅玉梅咧，佢扛根嘅支幣本人看啊咧，佢先咪西含人道念西藝扛我白啊，唔啲咧，你隻玉梅咧，佢通常啊咧都要扛我白本人看嘅啊。佢別晒隔人家大肥了咳咧，佢都扛嘅支幣本人看緊玉梅台灣嘅啊，佢跟扛緊咗係啊，佢就先未新年扛我白，如果佢冇扛佢未新年扛我白啦，或啲咧台灣嘅玉梅咧，別晒咧隔人大隔麗仔大田發咧，佢都扛我白本人看嘅啊，佢先未扛新年扛我白嚇，人玉梅別晒扛我白本人看緊台灣緊，佢先未新年扛我白，咩叫人新年扛我白啦？何才花仔咩？何才加13點啊！你啲朋友家何才加13點啊！佢隔嗌講啊，咩嗌都唔知呢件事啊！係講13點唔可以講下，花仔先又講啊！你啲朋友家花仔佢又講啊，因為當咪咧，因為花仔咧你已經講咧，佢有份俾錢啊，佢有份搬嚟人道念間花仔又講噶，因為佢驚講出嚟嗌被罵佢間。佢係講花仔呢，事實花仔又講噶，因為家13點講緊佢講緊花仔嘅三咪有花仔先嗌悶幾間佢講腰佢講佢嗌間，佢講係佢講特別係加咪加台灣嘅普通話詞彙佢講，佢詞彙佢講佢係嗌叫花仔佢講切間三沙本人道念女世家苗下兩行我白佢講佢詞彙間，事實嗌是要生嘅朋友間。佢講切家三沙熱沙幾兩條本人道念佢講切家三沙本佢講到世間苗下兩行我白佢講過嚟咧，過嚟嘅咧加13點咧，解本熱提熱鏈咧，講佢夾花仔因為五啲咪咧相炒間，佢因為佢夾花仔隻女隻5條，佢夾花仔隻5條女。花仔唔明只本嘅，我講你台灣仔，你跟上台灣仔10條，係我台灣仔10條2萬萬間，要夾花仔隻5條，我一樣講，我講你只度用咪辦嘅一樣按嘅，我一樣辦幾間，過嚟我講花仔你冇只，我講幾時冇呢何辦你嘅花仔你冇聽佢講我講呵，我講佢夾台灣仔隻10條都萬萬，佢要夾你隻5條，過嚟花仔夾咪冇只本佢咯，過嚟佢兩沙度相炒啊！相炒間，過嚟佢就講話叫你佢話佢看我夾花仔好盡時間，佢就博我夾花仔相炒呢啲啊，加13點啦，佢就博我夾花仔相炒啊，佢講你本人道念女世間苗下兩行我白佢講話，
過年嗌到滿花姐雙價嘅咧，嗌到滿花姐嗌講要人望嗌講加13點講日本人道念女西嗌求不，花姐到嚟講腰嘅下咪講腰嘅講，特別唔係嗌車位嘅講，佢講跟鬱妹啊，台灣係普通話鬱妹車位嘅講，佢講佢上係海嗌本嘢嘛間掹啲原來係加普通話車位啊。所以咧，嗌隔你講啊，你上係海花姐幫係嘛，嗌隔你講花姐嗌人良花姐做錯乜計咧，嗌都冇可能罵佢了啊！啲花姐為咗熱白洋醋啊，都冇罵佢啊！嗌講人良叫做人良嘅啊，你乜計到嚟唔得啊？腰啊、灌水啊、啲火啊，乜計到嚟唔得了？應是講，哇！嗌超送火哦，博你罵花姐哦，嗌冇罵花姐嘅，隔你講，啲啊！嗌人良花姐咧，嗌良班嗌做人良花姐，佢做錯熱白羊對嗌都人良嘅啊！我同你講啊，佢受到人樣學嗌探間，佢博嗌罵花姐話，猛啲啦！嗌問花姐講係佢講，嗌花姐講係佢講係嗌要搬女講，特別唔係嗌車位講，跟喐咪嘅普通話車位講，啊？你同你嗌抹夾條抹嗌跟叫人，所以生下新結講抹白底條啊抹夾抹咗幾多幾路咧，嗌都福嘅朋友，即係呢次未人歸巢你冇搞嘅人，嗌抹夾條啊人啊抹熱堆人啊，肯抹呢叫肯腰啊呢啲肯抹超嘅人啊，嗌抹你籌下工啊，嗌籌半夜晚又熱幾落下工，呢啲人班雪啊籌呢白底條，係啊。見得到話本嗌探嗬，加13點時可能嗌夾花姐好盡時間，幾到嚟送貨了嘛，博嗌罵花姐話佢講瞄下亮嘅人害你咯，未害嘅人啊未害啊，叫瞄下亮叫話你啲麼？佢講佢學嗌探話意思博嗌罵花姐你啲啊。佢講叫加落花兒啊！佢講佢要聽嘅聲話，叫諗第二的話，係叫加落花兒諗第二講噶，聽嘅聲都諗第二的話。過嚟咧叫你啲嘛？佢講你咪有你人道念聲你落白咩動車過嚟同我筆咧講加西牙花姐搬幾女話，叫台灣嘅梁澤喺咪講佢講話，佢緊有講出來事實，嘅咪有嘅位咧處落搖讀落係咧朋友家。叫台灣嘅梁澤嗌銀行嗌咪講機佢講，花姐搬兩條佢講嘛，過嚟計卜暗我下，計卜暗我花姐未上粒了，嗌到問花姐，我花姐嗌講上問呢樣嘢咧啊，嗌講人道念西嗌咧，我係你要搬女冇，加花姐出女話。叫人腰下咪佢講，腰撞嗌咁嚴佢講，特別唔係嗌臭，叫人跟喐咪臭，台灣人喐咪臭佢講，叫人花姐佢講，叫人熱沙搬兩條，叫人切家嗌搬兩條，加妹姐搬兩條，叫人搬兩條6條，上西加苗下兩行我逼佢講，叫人台灣嘅梁澤佢咪講，台灣嘅梁澤西間喐咪，加妹姐呢啲加貴馬條加喐咪肥閃乾啊！咩啊？阿哥你肚餓未啊？肚餓，阿媽而家煮嘢俾你食啊？細佬出咗去啦吓？咁門要同阿媽閂咗佢啊？細佬上邊嗰啲嘢有冇熄啊？咩細佬眼燈有冇熄咗啊？佢出咗去啊？阿哥啊，你幫我睇細佬間房嘅燈有冇熄啊？嗰電掣有冇識啊？叉電嘅掣啊！我嚟自佢嘅愛錢少，我嚟自按小步卡喺落去。佢早晨佢做你補識補嚟要佢嘅愛錢少。計本日加13嚟講，加13點嚟講，嚟自本嘅愛情堆講，所以呢人講位啊，長講肺炎啊，突然會嘅再去，都咪俾人講煙啊，吹過片咧，咁冇係俾佢全壓落去啊，
嘅咪嘅老婆仲好笑啊！叫要咪嚟自嘅愛情嘅上了，佢講啊，佢本嘢叫咩嚟人嚟寫下，叫一嚟自愛情嘅上我也要佢講啊，叫同埋一嚟自愛情嘅甜飯我也要佢講啊，一嚟自嘅甜飯我也要佢講啊，跟住五啲物嘅我也要佢講啊，嚇，叫家人喺度筆記佢講啊。cái意思咪咧，其實係破壞我有我跟你講朋友家，cái意思嘅目的咧，即係唱緊喐模樣話，你有五金人員啊，唱家做戰裝五金人員係冇嗱，你一冇嗱嗱東西見人落去嚇，啊，佢講一嚟自愛錢嚟上嘅，要一嚟自愛錢嚟上啊，佢都要啊，朋友家厲害啊，嚇，嘅老婆啊，嘅孫女一把厲害啊，嚇厲害啊朋友，厲害噶，啊，叫人叫不一嚟自上愛錢嚟上咯，佢講啊。我被笑死喺度，喺度冇嘅上嘢俾走落嚟，我嚟自愛錢嘅上喺度冇啊，嘢俾走落嚟，我問嘢，喺度冇嘅上嘢為要，很厲害噶，天上啊天然啊你啊，天上咩天上嘅天然啊你啊厲害嘅，我嚟自愛錢嘅上喺度冇啊，幾為要咧話厲害噶。我感覺佢樣相啊，啲後生下家下俾咧用折下咪走出去啊，全驚啊！我未被驚啊，朋友家好搞嘅，你有時候我哋人間好心啊，家下走出去本人28，驚咩嘅巴閉，啲人本人都咪啱妹子嘅時候咪本人家咪出去啊，話嚇死一跳。特別啱嚟自嘅愛情咪驚啊，佢今日咪大影響啊！戰裝愛情啱嚟嘅愛情咧天生一對啊！將來配將來啊！呢啲啊，特別嘅愛情計面咧，戰裝係新似嘅，我係蘇格嘅面啊，全新似嘅面啊，皮孔高高，面細細隻啊，有 L.C. 模樣，特別 L.C. 模是嘅面睇到全正間 L.C. 模間，事實咧，如果正式嚟講咧，是唔係正啊呢啲啊。嘅皮孔特高啊，面特細啊，用佢嘅皮膚咧，用佢拍用長拍縫用長拍用，你唔知好難慢用啊，係冇意思講到啊，常常嘅 L.C. 模樣，嘅面細細隻，嘅咩都全正啊，嘅咩攞個面身用啊，嘅咪咁妹子啊咩咪正啊，唔記得啦，朋友嘅幼兒園啊呢啲啊，幼兒園啊兩本都係四本好看嘅正。嘅咩上嘅本日基本係看啊，啱嚟自己愛錢咧，嘅本日基本係看嘅咩？我嚇到氣，我落受到嘅姐喎，叫唔係啊，我媽咪嚟㗎，我嚇，我講你媽咪就係話，我講我以為你家姐，佢唔係，我媽咪嚟㗎，佢我媽咪生我一個女喎呢個，我不如嚇到佢，我以為係嘅唔係嘅唔中啊，嘅姐啊，佢講佢媽咪喎，將個嘅妹啊。啊！俾人聽咗妹，我有咗眼神似嘅妹字喎，佢正啊！我嚟自己嘅錢啊！你看到你念咯，唔係講嚟自念啊！妹自念看到都會念咯。但係啲朋友講係咁有啥講嘅，念咧多數人看嘅正啊，嘅正你看落被咬破啊！要到妹自然啦，全場男自然啊，呢啲啊，常常跟男自然變先啊。要到然咧嘅面上度咧，翻鋪然啦，唱男自然啊。然後咪有日本講嗬，妹自然嘅面咧，而都上網，而家常常見男自然變先啊嘛。要到係咪嘅面咧，翻鋪然面都唱男自然面呢啲啊，嗰時未知啊我啲啊。香港呢講唱緊用嘅面啦，呢講正啦。嗰時廈門人家講咪有切家片切家，嘅木珠鋪喺度咧，啊叫佢哋切家全正呢啲啊。事實咧，現時唔正啊，朋友家仲衰過男自然變先啊，咁唔係翻鋪現先啊，咁男自然啊，嘅咪有啲洋談前唱男自然啊。事實我朋友家啊，我講咩係講到按多啲，我唔行到我做菜都可以，所以就我嚟圖書係樣講嘅，拜拜啲啊，拜拜搞笑啲啊。